không đại. Một hai cái bột nữa không? Mình sẽ đây để phân tỉa em. Tỉa em mang vào đây rồi trong lòng hoàng. Không đại mang ra không kết. สวัสดีค่ะ His Excellency General Prayut Chanocha, Prime Minister of Thailand, distinguished guests, ladies and gentlemen, a very warm welcome to the opening ceremony of World Athletics Global Running Conference 2022. My name is Irene Wong Wattira. It is my honor to be your MC of today. In this event, it won't be happen if we don't have the participation of multiple parties who work together to make this happen. The Ministry of Tourism and Sport by the Tourism Authority of Thailand co-hosted with World Athletics, Athletic Association of Thailand Prathorn His Majesty the King, Bangkok Metropolis, Sport Authority of Thailand, Thai League Thailand Company Limited, with the support of National Sport Development Fund, Toyota, Mueang Thai Insurance, Mama, and sponsor. Ladies and gentlemen, throughout the time, Mr. Sebastian, co-president of World Athletics, who is unable to attend the event today, he will join us via the video call. Ladies and gentlemen, please welcome him on the screen. Dear Prime Minister, dear Minister for Tourism and Sports, dear guests and conference delegates, I'm sorry I can't be with you in person, but I'm grateful you're able to accommodate me joining you virtually. I guess our acceptance of virtual technology is really a sign of the times. But this second edition of the World Athletics Global Running Conference in Bangkok equally represents the sign of the times. More people run than do any other sport. In fact, if you combine all other sports, running still comes out ahead. It is the most accessible sport on the planet, and I want to thank you all for being part of this global phenomenon. I know you are midway through a very packed program, with over 50 industry leaders and experts sharing their knowledge and their perspectives. This is important, as we have much to learn from each other and many experiences to share. I'm delighted representatives of over around 50 of World Athletics label races are at this conference as speakers or as part of the 200 strong delegates. As much as we have got used to living in a partially virtual world,
It is conferences like this where we can get together and properly discuss, debate, and share our expertise and knowledge that we all are really benefits of. I would have enjoyed being there with you to discuss themes that are important to the development of our sport. However, this week, World Athletics has its year-end executive board and council meetings in Rome, as well as the Diamond League board meeting and its general assembly, where important decisions are also taken and being made. It's a busy week for athletics. It would be remiss of me not to thank the many institutions and organizations that are supporting the amazing Thailand Global Running Conference, Sunday's marathon, and of course, the broader running movement in Thailand. Without your passion, enthusiasm, commitment, and generous hosting, we would not be able to get together for this debate and plan the future of a sport that we all love so much. I want to thank the Prime Minister of Thailand, Prayut Chanocha, the Minister of Tourism and Sports, Phiphat Ratchakitprakarn, the Governor of the Tourism Authority of Thailand, Mr. Yuthasak, and of course the President of Athletics Association of Thailand, Sant Sarutanon. I would also like to thank the former Minister of Sport and Tourism and founder of the amazing Thailand Marathon Bangkok, the event that hosts us this weekend. And lastly, my heartfelt gratitude goes to the Thailand Tri League, the organization that stages the amazing Thailand Marathon Bangkok and that has worked tirelessly to deliver this conference only 3 weeks after the first ever World Mountain and Trail Running Championships in Chiang Mai, which I hear was a resounding success with 50 national teams participating, representing all six areas in our world sport, extremely positive reviews. And the reason that we're doing this is because of the growth of our sport. As you know, this conference should have taken place a year ago. It was postponed, as was its host marathon, due to COVID. The fact both marathon conferences are now being held is testament to the resilience of the people behind it. Millions of people around the world have missed being part of this road running community over the last couple of years. But now that most road races around the world are back, we as an industry must make sure they are here to stay. I wish all delegates, speakers, and guests a successful conference. Thank you all so much for listening. May I have a big round of applause for Mr. Sebastian Cole, President World Athletics, and thank you very much to him for joining us virtually. Ladies and gentlemen, before we begin the official opening ceremony, I would like to invite distinguished guests to watch the video regarding the marathon event, so please enjoy. We'll be right back.
May I have a big round of applause for the video? And that's the video of World Marathon and Tail Championship 2021 in Chiang Mai. And I would say that this event is mean a lot to everyone because due to the global situation, this is a very big challenge for all of us to commit in delivering world-class for everyone. And from the video, you will see Chiang Mai is a top world-class and will be a top choice for travelers. This is all world-class infrastructure. International Airport, 5-star hotel. As all of you know, Chiang Mai is quiet and surrounded with the mountain and the natures along with the diverse of cuisine. And that's why Chiang Mai is an Asia dream destination and a top world-class event for everyone. Ladies and gentlemen, next, I would like to invite Mr. Jacob Larsen, Senior Director of Competition and Event World Athletics on the stage. So please welcome. That was a beautiful video, wasn't it? I might just extend my stay in Thailand. Although I'm not really sure who came up with the idea that 38K is a short distance. We'll have to think about that, won't we? Honorable Prime Minister, Honorable Minister of Tourism and Sport, Governor of the Thailand Authority of Tourism, local organizing committee and conference delegates, dear friends, having followed the evolution of Thailand and its running events for some years, I believe it is obvious to all of us that Thailand has the ingredients to be a key player in the running industry. And I don't think we'll disagree on the fact that you are world-renowned for your hospitality and your vibrant culture. But as we're witnessing even now, you're also very fortunate to have passionate, talented and extremely hard-working sports professionals in the Thailand Tri-League with the experience and endurance to overcome all the challenges we all face when we organize these events. On behalf of World Athletics and the global running community, I would like to thank you for supporting our industry and invite you to keep growing your running capital. This doesn't happen overnight. Just like this Sunday's marathon, it will take endurance. But you are making giant strides, and the rest of the world sees that. In Chiang Mai, you recently showcased some of your breathtaking landscapes to a global audience at the inaugural World Mountain and Trail Running Championships. And this week, you have stimulated the leading minds of the running industry at the Global Running Conference. And then, on Sunday, you will mobilize the masses at the amazing Thailand Marathon. And as a guest, I'm starting to think, is there really no limit to your potential? And with both former and future hosts of World Championships in this very room, it would be remiss of me if I did not encourage you to strongly consider pursuing hosting the World Athletics Road Running Championships in the future. Thailand surely has the capacity to welcome the world. Thank you again for kindly hosting us in amazing Thailand. And we look forward to continue on this journey of transformation together. Thank you. Thank you very much to Mr. Jacob Larsen. Thank you very much. Thank you very much for him to report on the success of the World Athletics Conference. Ladies and gentlemen, next, please join me to welcome Kun Phiphat Ratchakitprakarn, Minister of Tourism and Sport on the stage to report on the readiness of the amazing Thailand Marathon Bangkok 2022. Please welcome. Gabriel, Padatan, Nayok Latamonti. ผู้ช่วยรัฐมนตรีประจำสำนักนายกรัฐมนตรีท่านเลขาธิการนายกรัฐมนตรีผู้บริหารสมาคมกีฬาโลกและผู้จัดการแข่งขันมาราธอนจากทั่วโลกท่านผู้บริหาร
หน่วยงานภาครัฐและเอกชนท่านผู้มีเกียรติและสื่อมวลชนทุกท่านครับในนามของคณะกรรมการอำนวยการจัดการแข่งขันวิ่งมาราธอนส่งเสริมการท่องเที่ยวระดับโลกประจำปี2565รายการ Amazing Thailand Marathon Bangkok 2022และผู้เข้าร่วมประชุมการสัมมนากีฬาโลก World Athletic Global Running Conference ขอกราบขอบพระคุณพระท่านนายกรัฐมนตรีที่กรุณาให้เกียรติเป็นประธานในพิธีงานสัมมนาในวันนี้กระทรวงการท่องเที่ยวและกีฬาได้มอบหมายให้การท่องเที่ยวแห่งประเทศไทยร่วมกับสมาคมกีฬาโลกหน่วยงานภาครัฐและภาคเอกชนร่วมเป็นเจ้าภาพดำเนินการจัดงานกีฬาระดับโลกจำนวน3งานได้แก่1การแข่งขันวิ่งเทลภูเขาชิงแชมป์โลกครั้งที่1ณดอยสุเทพจังหวัดเชียงใหม่เมื่อวันที่3ถึง6พฤศจิกายน2565 2การประชุมสัมมนากีฬาโลกประจำปี2565ณสยามพารากอนระหว่างวันที่1ถึง3ธันวาคม2565และ3การแข่งขันวิ่งมาราธอนส่งเสริมการท่องเที่ยวระดับโลกประจำปี2565รายการ Amazing Thailand Marathon ณกรุงเทพมหานครในวันที่4ธันวาคม2565ซึ่งทั้ง3รายการได้รับการรับรองและการสนับสนุนด้วยดีจากสมาคมกีฬาโลกกระทรวงมีวัตถุประสงค์เพื่อสนับสนุนนโยบายของรัฐบาลในยุทธศาสตร์ของการใช้กีฬานำการท่องเที่ยวเพื่อสร้างเศรษฐกิจของประเทศให้ดีขึ้นและกระตุ้นภาคของการท่องเที่ยวให้ขยายตัวเพิ่มขึ้นอีกทั้งยังเป็นการสร้างภาพลักษณ์ที่ดีของประเทศก่อให้เกิดความเชื่อมั่นในศักยภาพด้านการจัดงานระดับโลกอันจะนำมาซึ่งประโยชน์ของประเทศที่ยั่งยืนในลำดับต่อไป กับผมขอรายงานสรุปภาพรวมของการจัดงานทั้ง3รายการนี้1ผู้เข้าร่วมงานเป็นนักกีฬาตัวแทนทีมชาติจากทั่วโลกคณะผู้ติดตามเจ้าหน้าที่ประจำทีมครอบครัวและนักกีฬาทั่วไปทั้งชาวไทยและชาวต่างชาติเดินทางมาร่วมงานในช่วงเดือนพฤศจิกายน2565มีจำนวนมากกว่า 35,000 คนซึ่งจากการคำนวณของการท่องเที่ยวแห่งประเทศไทยคาดว่าก่อให้เกิดรายได้หมุนเวียนเข้าสู่ระบบเศรษฐกิจด้านการท่องเที่ยวทั้งทางตรงและทางอ้อมไม่น้อยกว่า950ล้านบาท2สื่อมวลชนทั้งชาวไทยและชาวต่างประเทศทำการประชาสัมพันธ์การจัดงานทั้ง3รายการไปทั่วโลก3ก่อให้เกิดการจ้างงานระดับท้องถิ่นในช่วงก่อนการจัดงานและระหว่างการจัดงานมากกว่า 5,000 อัตรา4ประเทศไทยได้รับการยอมรับถึงความพร้อมและศักยภาพของการจัดงานที่ได้มาตรฐานในระดับWorld Event ครับขอบคุณมากครับขอบพระคุณค่ะ Thank you very much to คุณ Phiphat Ratchakitprakarn Minister of Tourism of Sport Thank you very much for him to report on the readiness of the Amazing Thailand Marathon Bangkok 2022 and to promote world class tourism Distinguished guests ladies and gentlemen I now have the honor of inviting His Excellency General Prayut Chan Ocha, Prime Minister of Thailand, on the stage to deliver the opening remarks. Please welcome. ขอเสียงปรบมือให้กับท่านด้วยค่ะ Thank you very much. Good afternoon.เรียนท่านรัฐมนตรีท่านผู้บริหารสมาคมกีฬาโลกและผู้จัดการแข่งขันมาราธอนจากทั่วโลกนะครับตลอดจนท่านผู้บริหารหน่วยงานภาครัฐภาคเอกชนท่านผู้มีเกียรติและสื่อมวลชนทุกท่านนะครับ
ก็ก่อนอื่นต้องขอขอบคุณในคำกล่าวของท่านประธานสมาคมที่กล่าวเมื่อสักครู่ Sebastian ใช่ไหมที่ออกมากล่าวเมื่อกี้ใช่ไหมคนที่กล่าวนะก็ขอบคุณท่านประธานด้วยนะครับที่อุณากล่าวให้พวกเราฟังเมื่อสักครู่นี้วันนี้ผมแนะนำนายกรัฐมนตรีขออนุญาตถอดหน้ากากก่อนได้ไหมก็มีความยินดีและก็เป็นเกียรติที่ได้เป็นประธานในวันนี้นะครับในการสัมมนาวงการกรีฑาโลกในวันนี้สำหรับเรื่องกีฬาเรื่องกรีฑาอะไรเหล่านี้เป็นเรื่องที่ผมในฐานะรัฐมนตรีให้ความสำคัญให้ความสนใจได้ริเริ่มทำนโยบายเรื่องนี้ออกมานะครับจนกระทั่งก็ทุกอย่างมีความคืบหน้าปรากฏมาเป็นระยะมาโดยตลอดนะครับวันนี้เราทราบกันดีอยู่แล้วว่าโลกใบนี้ของเราเปลี่ยนแปลงไปหลายอย่างด้วยกันหลายประการด้วยกันนะครับโดยเฉพาะยิ่งปัญหาเรื่องสิ่งแวดล้อมสุขภาพนะครับปัญหาใหม่ของประชาชนในโลกใบนี้เพราะนั้นผมคิดว่าอันนี้เป็นสิ่งที่สำคัญนะครับโดยเฉพาะยิ่งในเรื่องของโรคอุบัติใหม่โรคโควิด-19 อะไรทำนองเนี้ยนะนี่คือความท้าทายของเรานะครับประชาคมโลกต้องสำนึกว่าเราจะทำอย่างไรจะทำแก้ไขได้อย่างไรเรื่องเหล่านี้เรื่องสุขภาพนะครับเรื่องสิ่งแวดล้อมต่างๆเหล่านี้เพราะนั้นวันนี้สถานการณ์ก็คลี่คลายไปในทางที่ดีขึ้นแล้วนะครับโดยเฉพาะยิ่งในสถานการณ์โควิด-19ในประเทศไทยก็ทำให้เพื่อนๆของเรามิตรประเทศของเราได้เข้ามาในประเทศไทยมาร่วมทำกิจกรรมต่างๆได้เกือบเป็นปกติทั้งหมดแล้วในขณะนี้นะครับเราได้มีการเปิดประเทศผ่อนคลายมาตรการแล้วก็ให้ประชาชนกลับมาใช้ชีวิตได้อย่างปกติเราได้มีการหารือกับภาคธุรกิจต่างๆนะครับทั้งในประเทศแล้วก็ต่างประเทศในการที่ร่วมมือกันหาวิธีกระตุ้นเศรษฐกิจของประเทศไปด้วยนะครับในขณะนี้ให้กลับมาเข้มแข็งอย่างเป็นรูปธรรมโดยเฉพาะเรื่องการท่องเที่ยววันนี้รัฐบาลเราก็ได้กำหนดให้การท่องเที่ยวของเรามีอยู่หลายประการด้วยกันทั้งในรูปแบบของวัฒนธรรมเรื่องของธรรมชาติเรื่องของกีฬาเรื่องหลายๆอย่างนะครับท่องเที่ยวโบราณสถานต่างๆเรามีอยู่หลายกิจกรรมด้วยกันวันนี้เราให้ความสำคัญกับเรื่องของกีฬาเพราะมันเรื่องสำคัญนะครับในการที่จะเชื่อมต่อความเป็นมิตรความเป็นเพื่อนได้รู้จักกันนะครับในโลกใบใหญ่ของเรานะครับจากต่างประเทศวันนี้เราพยายามที่จะส่งเสริมให้เกิดเป็นรูปธรรมมากที่สุดนะครับโดยเฉพาะยิ่งการส่งเสริมการท่องเที่ยวในเชิงกีฬาแล้วก็เป็นหนึ่งในยุทธศาสตร์ที่รัฐบาลได้กำหนดไว้นะครับให้ความสำคัญผมขอบคุณสมาคมกรีฑาโลกอีกครั้งนะครับที่เชื่อมั่นไว้วางใจให้กับประเทศไทยในการเป็นเจ้าภาพนะครับกรีฑาระดับโลกจำนวน3งานในปีนี้อันแรกก็คือการแข่งขันกีฬาวิ่งเทรลภูเขาชิงแชมป์โลกครั้งที่1ที่ดอยสุเทพนะครับก็สามารถจะสร้างมูลค่าทางเศรษฐกิจด้วยนะครับได้รับความชื่นชมความสนุกสนานจากนักกีฬาจำนวนมากทั้งในประเทศและต่างประเทศนะครับมาร่วมกันอันที่2ก็คือการประชุมสัมมนากรีฑาโลกประจำปี2565นะครับซึ่งดำเนินการอยู่ในขณะนี้ด้วยใช่ไหมอันที่3ก็คือการแข่งวิ่งมาราธอนส่งเสริมการท่องเที่ยวระดับโลกรายการ Amazing Thailand Marathon นะครับซึ่งก็ถือว่าได้รับการรับรองและความยอมรับจากสมาคมกรีฑาโลกให้เป็น1ใน5ของมาราธอนในเมืองหลวงนะครับในทวีปเอเชียก็จะมีนักวิ่งทั้งชาวไทยและชาวต่างชาติร่วมกันกว่า 25,000 คนนะครับก็มีคนไทยประมาณสักเท่าไหร่ 20,000 ใช่มั้ยใช่มั้ยแล้วก็มีชาวต่างชาติประมาณสัก 5,000 วันหน้าก็มาสัก 50,000 แล้วกันนะก็จะเตรียมสนามไว้ให้วิ่งให้เพียงพอแล้วเนาะก็ดีใจนะครับที่เห็นศักยภาพของประเทศไทยนะครับในการจัดการแข่งขันกีฬาระดับโลกโดยยิ่งเรามีสถานที่ท่องเที่ยวงดงามบ้านเมืองที่สวยงามแล้วความคาดคือรอยยิ้ม Thailand Smile นะพร้อมจะเป็นเจ้าบ้านที่ดีพร้อมที่จะต้อนรับโฮสต์ของเราไปจะเป็นโฮสต์ให้กับพวกเราเข้ามาในประเทศไทยนะครับคนไทยรักพวกท่านอยู่แล้วนะครับเพราะนั้นกิจกรรมต่างๆในประเทศไทยผมก็หวังจะสร้างความสุขกายสุขใจสร้างความประทับใจให้กับผู้มาร่วมกิจกรรมทุกท่านทุกคนผมก็ขอขอบคุณผู้มีส่วนร่วมทุกท่านนะครับทั้งไทยและต่างประเทศที่ช่วยกันผลักดันให้เกิดการดำเนินการกิจกรรมดีๆเหล่านี้ขึ้นก็ให้มีการสนับสนุนอย่างรอบด้านนะในการแข่งขันต่างๆเหล่านี้มีหลายกิจกรรมเดี๋ยวผมจะฝากไว้ตอนหลังแล้วกันนะครับในส่วนของสิ่งที่เรากำลังเดินหน้าประเทศของเราร่วมกับเพื่อนของเราในการในเรื่องของกรีฑาในเรื่องการแข่งขันการวิ่งนะครับไม่ว่าระยะสั้นระยะยาวระยะไกลอะไรก็แล้วแต่นะในส่วนสมาคมกรีฑาก็มียูทีพีก็มีใช่ไหมเพราะนั้นประเทศไทยยินดีสนับสนุนทุกอันเพราะนี่คือสุขภาพนะครับสิ่งที่วันนี้คนทั้งโลกให้ความสำคัญคือสุขภาพใช่ไหมแล้ววันนี้ไทยเองในฐานะผมเป็นนายกรัฐมนตรีก็อยากจะพูดให้ฟังว่า
สิ่งที่เราต้องให้สำคัญทั้งโลกเลยครับนี่คือ BCG เพราะนั้นการวิ่งตรงนี้ก็คือ BCG ด้วยเหมือนกันใช่ไหมทั้ง3ข้อไบโอเซอร์คูลาร์กรีนนำมาใช้ด้วยนำมาประยุกต์ด้วยกับการทำกิจกรรมทุกอย่างทุกรายการนะครับเพื่อให้เกิดประโยชน์สูงสุดเป็นที่พอใจของผู้มาร่วมกิจกรรมนะครับนำประสบการณ์จากการวิ่งที่ผ่านมาผมแน่ใจว่ามันไม่มีอะไร 100% หรอกนะต้องทำให้ดีที่สุดมากที่สุดนะไม่ 100% ก็ต้องเกือบ 100% น่ะทำให้ได้เพราะนั้นท่านต้องเอาปัญหาอุปสรรคที่เกิดขึ้นในการแข่งขันที่ผ่านมามาเป็นประสบการณ์เป็นบทเรียนก็แก้ไขทุกวันนะครับที่ผมติดตามนะครับก็ทราบว่ามีหลายเรื่องด้วยกันไม่ว่าความรวดเร็วในการจัดตักวิ่งการขึ้นทะเบียนแล้วก็แล้วแต่การปล่อยตัวพวกนี้นะฮะอันที่สองคือเรื่องของการเส้นทางเรื่องการจราจรติดขัดแล้วก็แล้วแต่ต้องแก้ไขให้ได้นะครับในเรื่องของการดูแลสุขภาพนะจุดตรวจสุขภาพต่างๆตรงนี้ก็จะต้องไม่เกิดอันตรายกับนักวิ่งนะครับก็ให้เพียงพออีกประการหนึ่งคือในการให้การบริการนักวิ่งหรือกรรมการหรือใครก็แล้วแต่ต้องพร้อมทุกจุดนะครับให้เพียงพอด้วยเพราะนักวิ่งเป็นจำนวนมากอีกประการหนึ่งก็คือการรักษาสิ่งแวดล้อมไปด้วยกันเพราะนั้นกิจกรรมใดๆก็ตามที่มีการใช้สิ่งของที่เอามาให้บริการต่างๆนี้ถ้าเป็นไปได้อยากให้ใช้ในสิ่งที่มันมารีไซเคิลได้นะครับในการให้บริการเพราะว่ามันจะไม่เป็นภาระต่อไปอนาคตนะครับเรื่องขยะเรื่องต่างเหล่านี้เราต้องคำนึงถึงสิ่งแวดล้อมไปด้วยนะครับวันนี้เราต้องฟังโลกเขาแล้วเพราะโลกเขาร้องเรียนมาหลายเรื่องด้วยกันเขาร้องมาด้วยอะไรอ่ะเขาร้องมาด้วยแผ่นดินไหวภัยพิบัติต่างๆเขาเนี่ยนะเราใช้ชีวิตอยู่บนโลกใบนี้มานานพอสมควรนะวันนี้โลกเขาไม่รู้จะร้องทางไหนก็ร้องมาในเรื่องอุบัติภัยอุบัติเหตุเรื่องของภัยพิบัติน้ำท่วมฝนแรงแผ่นดินถล่มภูเขาไฟระเบิดนะวันนี้เราต้องรักษาตรงนี้ไว้ได้โดยเฉพาะยิ่งเรื่องการลดโลกร้อนไปด้วยนะเพราะฉะนั้นสิ่งเหล่านี้เราจะต้องคิดมาเป็นในเชิงบูรการให้หมดทุกวันนั่นคือทำอะไรก็ตามกิจกรรมทุกกิจกรรมต้องคำนึงถึงสิ่งเหล่านี้นะครับไม่สร้างภาระไม่สร้างปัญหาในอนาคตให้กับโลกใบนี้ของเราให้มากขึ้นไปกว่าเดิมนะครับซึ่งไทยเองก็พร้อมที่จะทำหน้าที่ตรงนี้ในฐานะเป็นประเทศหนึ่งในประชาคมโลกเช่นเดียวกันจะต้องมีความรับผิดชอบสิ่งสำคัญที่สุดไม่ว่าทำอะไรก็ตามจะต้องมีความรับผิดชอบนะครับก็ผมพูดภาษาไทยไม่ทราบว่ามีคนแปลหรือเปล่าไม่รู้กันเนาะก็เดี๋ยวไปคุยกันละกันถ้าฟังพอแปลเป็นไทยไม่ได้ก็ดูหน้าผมแล้วกันนะว่าผมจริงใจกับท่านจริงจังกับท่านนะเราต้องทำให้โลกใบนี้มันแคบลงโดยการรู้จักมักจีคุ้นเคยซึ่งกันและกันนี่คือโลกของเรานะเราอยู่ในโลกใบเดียวกันทั้งสิ้นนะครับสิ่งที่ผมกล่าวไปเมื่อสักครู่ก็ฝากท่านรัฐมนตรีฝากคณะทำงานฝากทุกคนที่เกี่ยวข้องช่วยกันดูแลนะมันมี2 อย่างคือดีกับไม่ดีหรือดีบ้างไม่ดีบ้างถูกไหมก็อยากให้มันสำเร็จดีให้มากที่สุดนะหรือ 100% นะเป็นที่พึงพอใจเพราะนั้นก็ทุกคนก็ทำความเข้าใจสิ่งสำคัญที่สุดคือการประชาสัมพันธ์ให้คนไทยทุกคนได้มีส่วนร่วมตรงนี้เป็นเจ้าบ้านที่ดีมอบรอยยิ้มให้กับเพื่อนของเราที่มาส่งเสริมกิจกรรมภายในประเทศของเรานะครับทั้งนี้เพื่อให้เกิดความเป็นน้ำหนึ่งใจเดียวกันวันนี้ทุกภูมิภาคเราต้องร่วมมือกันในการที่จะขับเคลื่อนโลกของเราไปสู่โลกแห่งความยั่งยืนในวันข้างหน้านะครับขอบคุณอีกครั้งท่านผู้แทนจากสมาคมกรีฑานะครับทุกท่านตลอดจนผู้ร่วมงานทุกท่านในวันนี้ขอบคุณไปถึงประชาชนทุกคนในประเทศไทยด้วยที่พร้อมจะเป็นเจ้าบ้านที่ดีนะครับผมจะติดตามความก้าวหน้าติดตามในเรื่องของ เสียงจากประชาชนที่ตอบรับหรือไม่ตอบรับยังไงมาก็ตามผมจะได้ดำเนินการแก้ไขหรือปรับปรุงเพราะนั้นผมก็คาดหวังว่ามันจะไม่เกิดขึ้นนะเพราะว่าพวกเราก็ตั้งใจกันนะครับก็อยากให้เป็นการทำงานสำเร็จร่วมกันทั้งนี้เพื่อความสุขของพวกเราทุกคนขอบคุณนะครับวันนี้ก็คงได้เวลาสมควรแล้วนะครับผมขอเปิดงานสัมมนาวงการกรีฑาโลกอย่างเป็นทางการได้ขอให้การแข่งขันใน Amazing Thailand Marathon ที่กำลังจะเกิดขึ้นในวันอาทิตย์นี้ประสบความสำเร็จนะครับตามวัตถุประสงค์ที่ตั้งไว้ทุกประการขอบคุณครับสวัสดีครับAnd this is the official opening ceremony of the World Athletic Global Running Conference 2022. ในลำดับนี้นะคะขอเรียนเชิญท่านให้เกียรติอยู่บนเวทีค่ะ Thank you very much to His Excellency. Please remain on the stage. And ready and gentlemen.
This is the official opening of World Athletes Global Running Conference 2022. And next, the Medal of Honor ceremony will follow on this occasion. May now invite distinguished guests to participate in the ceremony. Please welcome Minister of Tourism and Sport. Former Minister of Tourism and Sport, Deputy Secretary General to the Prime Minister, Governor for Tourism Authority of Thailand, Senior Director of Competition and Event World Athletics, CEO Abbott World Marathon Majors, Roadrunner Manager World Athletics, Bidding Manager World Athletics, World Athletics, and CEO and Founder Mass Participation World, please welcome. Next, I would like to invite Mr. Jacob Larsen to confer the trophy of honor to the Prime Minister. Please. And on this occasion, I would like to invite Ms. Dawna Stone, CEO of Abbott World Marathon Major, confer the plaque of honor to the Prime Minister. ในลำดับนี้นะคะขอเรียนเชิญท่านยังอยู่บนเวทีก่อนนะคะ Thank you very much and please remain on the stage and I would like to invite all the partners and sponsors who are important part for us to take photographs on the stage so please welcome เรียนเชิญค่ะOn behalf of the organizer, I would like to express deepest gratitude to His Excellency and the government policy that provides support to put all this effort into action at the maximum level. And one of the policies that government has always placed a high priority on this supporting sport and tourism. With the capability to stage sporting events on the higher caliber, Thailand will organize more and more of positive sport event to benefit to all participation. Ladies and gentlemen, may I have a big, big round of applause to His Excellency General Prayut Chanocha, Prime Minister of Thailand, and round of applause to all distinguished guests who supported to the World Athletics Global Running Conference 2022. ขอขอบพระคุณทุกๆท่านมากนะคะและในลำดับนี้ค่ะดิฉันขอเรียนเชิญท่านนายกให้เกียรติเดินชมงานและให้เกียรติสัมภาษณ์กับสื่อมวลชนค่ะAnd next, His Excellency Prime Minister, please allow us to invite you to the expo tour and also to the media interview in the next session. และลำดับถัดไปนะคะจะต้องขอเรียนเชิญท่านนายกค่ะให้เกียรติเดินชมงานและให้เกียรติสัมภาษณ์กับสื่อมวลชนค่ะThank you.
May have one big round of applause again. ขอเสียงปรบมือให้กับท่านอีกครั้งค่ะและในโอกาสนี้นะคะขอเรียนเชิญท่านนายกให้เกียรติเยี่ยมชมงานค่ะ His Excellency please allow us to invite you to the expo tour. Thank you very much. ขอบพระคุณค่ะและขอบพระคุณทุกท่านด้วยนะคะที่ให้เกียรติเข้าร่วมงานในวันนี้ค่ะ For this event you will meet more than 50 industry leaders and experts that will speak at this 3-day event which is expected to welcome attendees from around the world. Ladies and gentlemen, and this is the end of the opening ceremony. And next session will be the interview and panel discussions on this conference. For now, will be the end of the opening ceremony. I would like to thank you to all the guests of honor and participation and His Excellency to opening the opening remark of this ceremony. Now it's time for me to signing off. Thank you very much. ขอบคุณค่ะ30 บาททั้งหมดนี่ก็เป็นวอลันเทียร์ที่มาจากวิทยาลัยกีฬาของท่านรัฐมนตรีช่วยหลังเขาประชุมต่อครับนี่เราท่านก็ให้กำลังใจน้องๆครับเราใช้ทั้งหมด5คนใช่ไหมเป็นนักเรียนครับนักเรียนมาช่วยเรื่องวิ่งใช่ไหมใช่ครับอันนี้วิ่งจนพร้อมเลยใช่ไหมคะมาเดินผมให้การดีจ้ะมาเลยค่ะมาที่มาแล้วแบ่งรูปกันเลยนะคะลุงตู่รอกันในรูปอีกรอตัวจริงไม่เป็นไงบ้างรอกันในรูปตัวเดนรูปรูปแกไปหน่อยนึงเรามีทั้งหมด27บูธช่วงเย็นนะครับวันเฉลี่ย 7,000 คนที่จะมารับชมทุกวันก็ 7,000 คนLadies and gentlemen, thank you for joining us for that. Hope you enjoyed that wonderful experience. We're going to take a short break now. We've run a little bit faster than we expected, so if you want a comfort break or a coffee break, we will get underway at 3 p.m. sharp, please, with the Feeling Champions panel that was supposed to be before the lunch break, and then we will follow through in the rhythm that we were supposed to. After that will be me in conversation with Dawna Stone, and we will blow the 25-minute break. Please try and get
back in your seats by 3 p.m. sharp, and we'll get back underway. Thanks so much. ห้องด้านหลังได้ไหมพี่ห้องไปด้านหลังได้ไหมด้านนี้ครับผมอเมริกาแต่ผมอยู่ในไทยมา35ปีนะครับอเมริกาเหรอใช่ครับตามได้เลยครับอเมริกาความอะไรความสงบสุขความเรียบร้อยความมีศิลปะถ่ายรูปไหนไม่ชอบออกสื่อค่ะ
ด้านนอกเลยครับโชคดีขายดี